بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ މުޞީބާތަކުން ސަލާމަތް ވުމަށްޓަކާ ޞަދަޤާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، الصدقة تطفئ غضب الرب. ޞަދަޤާ ކުރުމަކީ ﷲގެ ކޯފާ ނިއްވާލާ ކަމަކީ. އޭގެ މާނައަކީ ﷲގެ ރަޙްމަތް ތަނަވަސްވެގެންދާނެ ކަމަކީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ޙަދީޘް ކުރައްވާފަވަނީ، ކޮންމެ ދުވަހަކު ދެ މަލާއިކަތުން އުޑުން ފައިބާ ވަޑައިގަންނަވޭ، އޭގެ ތެރެއިން އެއް މަލާއިކަތަކު ހެޔޮ ދުޢާ ކުރައްވޭ، އޭ ﷲ، އިނބޭލާހުގެ މަގުގަ ހޭދަ ކުރާ މީހުންނަށް އޭގެ ހެޔޮ ބަދަލު ދެއްވާނދޭވެ. އަދި އަނެއް މަލާއިކަތަކު ބައްދުޢާ ކުރައްވޭ، އޭ ﷲ، އިނބޭލާހު ދެއްވި ދެއްވުން ހިފަހައްޓާ ހޭދަ ނުކުރާ މީހުންގެ މުދާ ހަލާކު ކުރައްވާނދޭވެ. ﷲ ވަނީ އަޅުގަނޑުމެންނަށް ޔަޤީންކަން ދެއްވާފަ، وما أنفقتم من شيء فهو يخلفه. ތިޔަބައިމީހުން ހޭދަ ކުރާ ހޭދައެއްގެ ބަދަލު އެންމެ ހެޔޮ ގޮތުގަ ﷲ ދެއްވާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، މީ ހޭދަ ކުރުމުގެ ފުރުޞަތެއް. މުޞީބާތަކުން ސަލާމަތްވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ ޞަދަޤާ ކުރުން، ޢާއްމު ކުރުން. އެހެންކަމުން އަޅުގަނޑު ގޮވާލާން ބޭނުންވަނީ ހުރިހާ ބޭފުޅުން ވެސް މި ފުރުޞަތުގަ އެމީހަކަށް ކުޅަދާނަކަން ލިބިގެންވާ ވަރަކުން ޞަދަޤާ ކުރުމަށް އަވަސްވެގަންނާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ﷲގެ ރަޙްމަތް ތަނަވަސްވެގެންދާނެ. والسلام عليكم ورحمة الله وبركاته.